ค่ะ มื้อนี้น้องเพิ่นบ่อยู่ เพิ่นเลยมาเฝ้าเฮือนให้น้องซะเด้ บ่มันเฮือนเจ้าของเลยติ บ่ เฮือนเจ้าของส่ำกันล่ะกับฮ้านอัน เขาเอิ้นว่าเถียงนาน้อยนั่นน่ะ ผู้ลางคนแฟนเพจก็ไปเห็นว่า เอ้ย เห็นลำว่าซั่น ว่ามันเฮือนสี่เหลี่ยมม่องๆ ซื่อท่อซ้างห่างท่อแมวสิ เขาก็ว่าเด้ล่ะ ก็ซ่างเถาะ ผู้ใดว่าข้อยทุกข์ก็อย่าไปยามเด้อ เพิ่นถามเด้ล่ะแม่ ว่า อันเอาแพงบ่ พะนะว่า โอ๊ย บ่ ว่าแต่เอิ้นแต่หา ว่าแต่บ่ได้ย่างมา งานน้อย งานใหญ่ งานอันใดก็ไปหมด ลำบ่มีเวทีก็ไป ไปกับลูกชายนี่ล่ะ ติดต่อมาโลด หาลูกชายหล่านี่ล่ะ โอ้ย ข้อยมีลูกชายหล่า ชินกร บุญแสง ข้อยนี่ล่ะเนาะ คันห่าข้อยมีส่ำนี่ล่ะ อีแม่มาให้ข้อยแน่ ไปคือเก่า ไปน้อยหลายไปคือเก่า บ่มีเวทีก็ไป ไปลำให้ผู้เฒ่าฟัง นำพื้นนำหยังสิล่ะ ลำใส่กองบุญ ห้วย ม่วนบ่น้อย ชุดใหญ่ก็ได้บ่ ชุดใหญ่ก็ได้ มักแบบใดจัดให้ได้หมด เฒ่าก็ซ่างเด้ เฒ่าตั้งแต่แข้วบักแอวก็ยังหนุ่มอยู่เด้ มักแบบใดแม่นว่านางจัดให้ได้เบิด ซุอันซุแนวนั่นล่ะ